네, 지금 영상 찍으러 왔는데 더 크게! 박수! 후보님 너무 멋쟁이시다. 박수! 네, 감사합니다. 여기 계시는 모든 분들 사실날보다도 지난달이 더 많은 것 같아요. 그래서 돌아오면 모두가 사랑이더라. 장시야, 추색의 주저음처럼 가슴 스배드는 모두가 사랑이더라. 봄날, 뭉을 터뜨리는 목련꽃처럼 모두가 사랑이더라. 여름밤, 후두둑 떨어지는 별똥별처럼 모두가 사랑이더라. 겨울날, 곱게 가슴에 쌓이는 눈꽃처럼 모두가 사랑이더라. 가도 가도 세상은 눈부시도록 아름답기만 하더라. 가도 가도 세상은 눈물겹도록 사랑스럽기만 하더라. 돌아보면 모두가 사랑이더라. 돌아보면 모두가 사랑이더라. 돌아보면 모두가 그리움이더라. 나를 미워하던 사람도 세월 지나니 사랑으로 남더라. 이제 오해의 돌팔매도 사랑으로 맞을 수 있더라. 이 아름다운 세상에 살 수 있는 것이 행복하기만 하더라. 삶의 길을 걷다가 만나는 모든 것들이 사랑스럽더라. 사랑의 길에서 만나는 모든 것들이 사랑스럽기만 하더라. 지난날 돌아보니 모두가 내 잘못이더라. 지난날 돌아보니 모두가 내 흐물 뿐이더라. 지난날 돌아보니 모두가 내 욕심이더라. 내가 지실로 낮아지고 내가 내 욕심을 온전히 버리니 세상에 사랑 못할게 용서 못할게 아무것도 없더라. 가도 가도 세상은 눈부시도록 아름답기만 하더라. 가도 가도 세상은 눈물겹도록 사랑스럽기만 하더라. 눈물겹도록 사랑스럽기만 하더라. 감사합니다. 너무 좋죠. 우리 정서에. 그리고 지금 목소리가 너무 좋죠. 그렇죠. 우리 언니들이 제가 마이크 잡을 때는 눈을 이렇게 밖에 안 떠. 조금 이따 깔게. 근데 우리 대표님 나오시니까 눈 이렇게 떠. 다시 한 번 박수 부탁드립니다. 자주자주 오셔서 멋진 시 들려주십시오. 다양하게. 다양하게 이렇게 가는게 굉장히 좋습니다. 우리에게. 우리에게.